啊，𠊎朋友咧，𠊎朋友咧打電分𠊎哦，講姐姐，佢講啊，小朋友哦，𠊎朋友打電分𠊎，佢講姐，佢講。佢講，姐姐，佢講無叫問𠊎話，𠊎講嘛，𠊎講吼。講你知哦，講今嘛，到13點差不多尋罵你哦，佢講。佢尋罵你壞話哦，佢講。係个，到13點嘛，𠊎有啥罵錯，佢應該罵台灣个。你講𠊎到啥本來佢恁多，你毋應該分佢罵你了，電子股啊。佢罵啥人啊？佢罵到𠊎有啥？像該台灣隨便啥分佢，你係分100千、200千个呀。該台灣个啊，該了番婆人啊，係分佢滴滴鐳啊，分佢100、200喎。佢當咪為佢後事情罵𠊎个阿花姐咧，因為𠊎兩儕了無，毋會分佢鐳，你還毋會啊，永遠都毋會啊。啊，所以佢咪緊罵了，罵了，罵駁，駁埋晒啊，駁台灣个分你了。啊，該陳雲輝恁像佮小阿爸相打哈，小阿爸相打，小阿爸相二恁像。其實該陳雲輝咧，係等人家嘛哦。講無人家收養个狗啊，你了，人家養養下枵忒个狗啊。敢無，老闆講吼，敢無人養个狗對啦，狂狗哈。你聽見無？在嗰片呢。喊到𠊎看到，該爸爸這今年烏雞巴拉个，你了。佢毋係買今年烏雞巴拉个啊。今年烏雞巴拉个。事實該陳雲輝係講你做啥个，其實就無好騙了啊。佮陳雲相打了了，佮佢想騙人个鐳啊。騙出了你了。騙出，騙。啊，𠊎目珠盡澀，差不多盡暗睡目。𠊎差不多暗會暗睡目啊。看風，看打風。香港今日打颱風一樣。打颱風啊。所以該本日呢，該本日呢，印尼文煞咧講反亂个咧，你記得啊？有隻電子股咧，佢講亂亂抽佢，佢講亂亂抽佢話。這香港打風啊，都咁緊張啊，該東西貴啊會死啊。你有啥買東西會貴啊？所以該電子股上次佢講个機會啊，到今晡日還好笑啊。佢話佢麼个都無啊，一條嘴兩隻客卵話。欸，佢講啊，亂亂抽个，佢講，上抽个，佢講啊。像𠊎到啥呀，香港樣打風還少錢飯啊，該東西盡貴啊，你了。買麼个都盡貴。該菜去要幾多錢啊？100千1 kilo菜啊。該幾下你1 kilo係毋像係該印尼kilo啊。幾下你kilo，你印尼最多係，幾下你1 kilo，幾下你1 kilo，你paling你印尼10安到，你了。幾下你kilo菜了，你印尼最多10安到。毋夠，毋像自家印尼了，該錢啊。該你个錢恁毋中啊。該1 kilo一滴滴，好似人家像自家印尼半kilo恁樣。哈？𠊎最好笑咧，佢差不多大罵𠊎哦，𠊎聽𠊎朋友學𠊎聽，講佢盡罵𠊎罵壞話哦。盡罵，佢罵𠊎到麼个了，𠊎佮你有啥講啊？該13點了，係講佢會罵𠊎了，該兜人分佢鐳。該佢講過了，了尾了，啊，所以佢會殺𠊎樣下，會罵𠊎樣下，啊，該兜人家分佢鐳，分佢兩三百千，啊，佢咪罵了，盡鬼客了。啊，事實該兜好話毋好聽，佢罵麼个𠊎都聽無个啊，當佢痴線个了。當佢痴線啊，佢罵𠊎當佢痴線啊。痴線个印尼講麼个意思？大電子股哈啊。當佢大電子股啊，你知啊？啊，會會開啊，會會通啊。佢罵巴林个講，普通罵、該罵，哈，20政府，你來自本人講，啊，過來還有買哦。你知罵多種个，𠊎毋有做佢罵啦，佢罵前夫个樣點點滴滴，為你了。佢毋甘願你啊，麼个講到，因為佢無，𠊎無分佢鐳，𠊎無分佢鐳啊。佢乜盡講壞你啊，又無樣無隻，會今天去滅你小李都對啦。你个意思愛滅小李你啊？你看佢滅𠊎啦，該前夫啦，佢老人家講嘛，愛滅小李𠊎，樣你聽聲。Tapi該人好啊，樣般做都好啊。該人毋好啊，像佢樣形咧，像該本日咧，佢拿𠊎上天門堂酒，𠊎有啥記得啊？該13點，該个老婆个妹子，佢咪拿𠊎上去天門堂酒啊，𠊎媽佮你講一條故事啊，𠊎都大安生子，人阿里人講三湊六合啊，你了，你曉聽這句話。三湊六合，意思你上下一年到暗，你做東西，該倒轉來，又會發生你身上啊。該你做做下了，又會倒轉發生你身上，樣啊，你了，該係叫三湊六合啊。兩班講咧，你看佢biasa佢滅𠊎間，啊，佢燒𠊎相，跟住佢拿𠊎相了天門堂燒。佢咒𠊎，佢當咪會樣咒𠊎，該意思描下了，當咪你會對人恁好，你會樣對𠊎啊？佢咧，佢係毋甘願啊，了，佢這樣，佢个意思講啊，𠊎得毋到你啊，𠊎乜毋會分你得到你。意思你免分𠊎鐳了，𠊎駁你死佢下，啊，該你都毋曉分別人鐳恁樣啊。意思你毋會分𠊎鐳下，𠊎都毋會分你別人，毋會分你分別人鐳，𠊎咒死你恁樣啊，這个心肝頭壞啊，這人啊。你看佢做个東西，這个全部心肝頭壞啊，𠊎佮你講。佢拿𠊎相佮佢妹子去天門酒，𠊎有啥記得老朋友家。過來，該意思係樣啊？意思𠊎，你毋會分𠊎鐳間，啊，你分別儕人鐳間，啊，𠊎咒死你，咒死你咧，你乜毋曉分別人鐳咯。這意思𠊎得毋到你下，𠊎乜毋會分你得到你樣啊。佢當咪biasa開嘴講，𠊎念到佢啊，啊，佢係樣講嘛。博有人會講笑咧，朋友家，博有人會念到𠊎咧，乜會博壓了，恁樣啊咧，佢專係講了，不來惹人啊，你了。Tapi，佢都少有兜人家明白。所以呢，人就盡拗啊。無啦，盡拗，盡毋夠盡啊！你也講了，尾啊，佢，不管你佢講尾咧，倒去倒轉，佢愛笑你，又夠啊！佢愛笑你就對啦，這無其他个朋友家，愛笑你啊，你了。啊，像𠊎講佢去，拿𠊎上去天門堂酒咧，啊，佢同𠊎講，了就講了，毋會講差去別堂，了差去別堂，該又會毋見去咯。佢了當咪會拿𠊎上天門堂酒啦，朋友家，你知佢个意思啊？該意思了，你毋免分𠊎鐳下，𠊎咒死你啊！你了咒咒死你了，等你毋曉分別人鐳啊！佢敢知𠊎biasa分哪儕鐳，佢係知哇，你問到佢毋知，佢係知哇。啊，所以了，𠊎，你毋會分𠊎鐳間，啊，𠊎咒你，咒你，咒你死忒間，啊，別人乜得毋到你鐳下。佢意思𠊎死忒了下，啊，麼儕都得毋到你了啊，佮𠊎樣啊，先樣形嘛。佢意思你有啥得，𠊎得毋到，苗下龍分𠊎鐳下，啊，𠊎咒苗下龍死忒咯。啊，你到啥乜得毋到佢鐳下。這等人你印尼个本日亂，反亂嗰陣時啊，佢老闆講，佢講好亂个，亂个，佢講个嘛，該都無啊，切一條蝦卵，一條嘴兩隻蝦卵。佢講麼儕麼儕又無，麼儕麼儕又差，麼儕麼儕開賣店，佢講，搶个，搶个，講亂个，亂个，啊，該三太係樣嘛？你知啊，你人講該三太啊，人家講變態啊，朋友家變態，還係變態哦。你愛講欲去就好，你有啥看法咧？你看下東，看下西咧，同埋你有啥咧，無去想个啊，做个東西兩半天搣到樣啊咧，係𠊎看法，𠊎就曉去想个意思个了。你看佢講个話咧，同埋佢做東西出來咧，佢係毋甘願人个。講到出尾咧，佢毋甘願人，tapi佢調轉講人毋甘願佢，佢係癲子啊。該兜人教佢係真正教佢啊，朋友家。像該班人biasa教，講佢無浸水了，講佢無浸水，講佢無清到垃圾，跟住講佢無麼吼，講佢無收拾沙袋，講佢偷三生，該全部佮佢搞笑啊，朋友家，𠊎講啊，無騙你，該紅甲佮佢搞笑，tapi佢敢盡認真。佢真認真間，像該本日个時啊，風講佢老婆拿去當間。佢講，意思講13點，佢意思个樣係，意思你麼个都當，當尾你老婆毋會拿去當啊樣啊。佢意思你麼个去拿去當間，你仲有樣吂當到啊，意思這叫老婆啊。該係搞笑了朋友間，tapi佢間就真認真哦，啊，人家講叫老婆拿去當間，啊，佢就先罵你咯，罵个死啦，分你老婆分𠊎殺好無？啊，300千、200千，該係毋正常啊，你知哦，佢毋分明人搞笑啊。因為人家間無當，人像該死啦，分佢無當東西吧。你有朋友間，佢一到一，二到二，毋識分个老婆出來，同埋毋識講，甲眾人咧，透過1000錢啊，你了，愛自家曉分明這東西啊。其實毋像你啊，你是biasa，人像佢差不多日頭了哈，啊，今日又食兩日啊，點點啊，不斷點點間。啊，該佢食酒啊，少做後日啊，又出來洗哇。該這人，該這會講你了，你了，你毋係真正做工个人啊。你都係你到樣形來騙來騙去，騙來騙去，該笨蛋都係，該眾人你殺到佢父母，看毋識你啊。喊到有人無像𠊎樣，愛多數熱經講你，有人毋愛，有人心肝底好了，你來佢到嘛，佢毋係佢分你啊，你分明啊。啊，像𠊎都毋相同，𠊎人中意烏雞巴拉，佢咧多數熱經講佢間，啊，佢聽到咪著火，該佢罵轉𠊎樣，你分明啊。你同𠊎甲你講，事實人家家己搞笑了，佢都當真了，你了，像該新南風啊，同埋該山東阿公啊，該兜全部都烏雞巴拉个，你了。佢講佢老婆拿去當，該係毋係壞个東西啊，這意思你當開啊，你了，你biasa該你喐下就當，當了當家間。哎，該又毋係拿人無去當了，該都毋係拿人無去借鐳去當了，該咩係哈？該人講你屋要當忒，你無到fit要當忒，啊，你老婆，你還有老婆吂拿去當，該毋會salah咧，朋友，毋會salah，人家樣講个，係啊。Tapi人家樣講你咧，都忒過分，朋友家講啊，約了人家講啊，恁看衰人，咧才真。Tapi你乜恁甲佢講笑話，因為你都係當東西个人啊。你分明哦，自家毋介得，自家朋友家，甲自家搞笑咧，搞忒過分，毋介得佢啊咧，因為到尾咧，你本身你都係樣當東西个人啊。係講你無當咧，但跟人家講你當咧，啊，你樣罵佢又真。這講你比喻佢啊，你無去當東西間，啊，你朋友講你老婆拿去當啊，啊，樣該你又好發火罵佢哦。該樣意思，因為你要當，你biasa當東西个人啊。所以你老婆講分人拿去當咧，自家無罵人啊，你了，自家毋需要罵人啊。但佢會罵死忒去。佢會罵無用忒咯，會笑死忒去。係啊，該都毋需要罵个嘛。啊，還有罵無？還有罵，還有罵。還有罵無罵了个？無罵了，真辛苦。你想人家講你當屋个東西呢，你想毋會分人講哈？啊，自家這正正經經盡力份工來做，都毋敢，無人敢講你啊。因為你無頭路咧，你呢，你頭路都係樣个。你看你啊，這朋友間，𠊎甲你講，你看佢這，你看佢這，你留，你慢慢留來看這。像今下這，佢差不多日間甲阿姨討論來講，哎，甲阿姨討論，你阿姨是講就是討到三次了吧？討到三次來講，啊，你再慢慢留意佢這朋友間這，自家毋會講壞佢這。就比如今下你甲阿姨間討三輪了，第一輪𠊎弟弟佢討咗來。第一輪佢討到條咧，吼，討，𠊎試先。第一輪討到，毋知條四係條五啊。第一輪討，毋知條四條五啊。過來第二輪咧，就討到毋知500千咯啊。今下第三輪咧，就討條八啊。三輪了間。啊，變到咧，佢阿儕佢討到咧，佢兩儕一定有相分个咧。啊，像佢差不多討到條八間。佢差不多討到條八間，啊，佢差不多今日韶早，三日咧，後日咧，佢就洗了，出來洗了咧，哎，出來洗，細細下咧，該就講人體旅遊啊。啊，該日子樣過啊。佢細下細下咧，該就講人體旅遊。啊，每隻人，啊，每隻人發到病了，啊，喊佢去檢疫了，佢講，佢無精神去，啊，叫兩班兩班，像該邊日佢講該係咩啊？佢講佢鐳中秋啊，佢鐳中秋啊，佢講，食飯了放啊，放胡蘿蔔，過來放糖，放豆油，啊，佢恁樣講啊，係啊。過來了，過來佢乜去提咯，啊，就提，佢去提先無人分嘛，無人分間啊，𠊎看到恁樣講間啊，𠊎就聽佢再講啊，𠊎講該阿姨話，食飯放胡蘿蔔啊，啊，放白糖，放胡蘿蔔，還有放麼个吼，放豆油係。𠊎講你了，無下間人就分佢鐳啊。𠊎聽佢再講，無下間人就佢，就麼个，就分佢，佢就拿去啊。拿去了，過來暗暝還有人家分500千啊，加加埋埋都條八啊，條八了，如果佢兩三分呢，該二三个幾百千哈，幾百千呢，佢夠食啊，像比如今日你做工，你打工个朋友講，你打工一日200千，但比如今日佢會條八，啊，佢分佢600千，啊，佢做3日毋使做啊。你先啊，加減了，啊，佢3日毋使做工啊，講。𠊎當佢一日用200千啊，了，毋會多啊，200千，你一日都係做上200千啊嘛，你一日用啥做工，佢人工啊，佢一日做到暗間未上200千哈。係啊，你毋係講讀恁多書啊，人家請你做工啊，兩班兩班啊，係毋係啊？你把你咪做一兩百千，啊，一兩百千間，啊，你提鐳，佮人提鐳提你，人家分你600千間，三分一啊，當然啦，三分一啊，咪分你600，600咧，佢咪叫食三分一咯哈。佢明時做咯，啊，該食超哈，啊，佢又講去提鐳吧。你得3萬萬六，佢看佢毋會講，𠊎愛講佢毋係朋友啊。呀，你愛3萬萬去看佢樣啊。事實𠊎樣講，佢家己有錢掉下來个了，佢毋會分人講佢啊。哈？佢聽家，佢聽到𠊎樣講佢啊，啊，佢有錢掉下來哇。其實毋分人家講佢个意思个啦，係正常人啊，正常人分人樣講个，自家毋會啊。你分明來講啊，像正常，像比如今下自家正常人啊，欸，你樣講个，𠊎毋會哦，還係你樣生个提咧，𠊎毋會提咯。啊，樣个叫正常人，tapi佢毋會哦，佢分人家講，家佢會講去提咧。佢都毋會樣咧，啊，該係有著數呢了。有著數啊。係講你無著數啊，分人家分人講𠊎無用。呀，𠊎个一生都無，𠊎分人講啊，愛到哪，毋會使啊。係啊，你有啥講法，呀，名聲𠊎無得到，你个愛到哪笑。Berarti這人了，到去到轉人辣个，佢了，出有目的啊，你了。佢該阿姨敢講無吧？該阿姨肯定講無，做麼講無咧？因為佢同一條線个，你了。這个知打知啊，知打知你知𠊎知个了，啊，該同條線个人啊，佢兩班曉講。啊，係哦，佢啊，淡薄啦，講啊，提鐳時佢愛，𠊎愛分到佢哦，毋曉啦，真是，係，食飯个人毋曉講兩樣个話啊，你知啊？食飯个人都毋曉講兩句啊，大家啥講？佢肯定哦，啊，淡薄啦，講个提鐳時，佢無愛𠊎哦，佢分挽手𠊎，你都啥毋樣講哦。哎呀，世上有七人話，世上無七人話。欸，山都有七樹啊，佢講話，世上無七人，無七人，你討來3年都等人家分你話，該還無，該無七人係毋係啦？算有咯。毋好講這位添啊，這位毋係你講啊。呀，這位係𠊎講啊，世上無七人，世上該淡薄啦，該係無七人啊。做生事壞了會死啊。像你兩儕講世上無七人啊，該你毋好講啊，笑分人笑你啊，無七人。無七人，你下下佮人討論，該人家分你，你該無七人呢？哎呀，哦，全部七手樣个，分手你个鐳樣个啦，該就叫有七人啊。你敢講了不喲？事實係𠊎係無兩班啊，𠊎聽你兩儕講，𠊎都恁好笑。哎呀，又買衫毋使做又有食个，買衫毋使做又人家會分个。啊，𠊎你愛好知感謝人咯，毋好還講這撇話，世上無賊人了啊。啊，世上無賊人，你成日佮人討，佮人家分人家毋係賊人係無啦？意思全部賊樣分手人樣係。啊，像你討𠊎就愛分樣係，該先叫世上有賊人哦。講話真裝个，強講个你兩儕。哈？你莫講世上無賊人啊，像該Tampalak，這佢真真好命啊。還無人家講山中好命呢，啊你有句話呢，特別𠊎毋曉講啊，𠊎家娘袂聽講啊，𠊎毋曉學到啊，往擺𠊎家娘講話真好聽。呀，人家講山中有福了，毋曉去哪珍惜啊。這意思係樣咁上下，還無𠊎毋曉做，𠊎家娘講，𠊎家娘袂聽講啊。𠊎老公，𠊎家娘會經常講，特別𠊎毋方便。哎呀，世上啊，盡多好人，像該13點，佢其實遇到啊，臺灣、香港啊，這是真正對佢好。佢8年來有做事無，你乜好意問佢啊，佢妹子，佢妹子七隻咧，到今晡日啊，你問佢有做工無？該鐳也會來啊，佢細貨食賣，佢飯鋪都食賣。該在臺灣、香港啊，這分佢啊。臺灣是無分佢恁多啊，多數都香港。臺灣是分佢好少一鐳啊。該臺灣分佢該叫雞碎你了。佢分佢乜三五百三條到，最多乜一條兩條。啊，尾來講，佢10條分佢啊，臺灣人，臺灣个都飯鋪人啊，分佢鐳，啊，尾來講，分佢幾十條像𠊎家花這樣啊，毋曉啦。係無啦？該兩下佢都會改，你有臺灣問題个人，佢真个會死啊！佢也會像該香港啊，都阿姐恁好心啊！你同𠊎講个，像該Tampalak，佢毋定人好啊！𠊎老實講啊，每隻人分佢鐳就分佢嘛，你看啊係啊？每隻人分佢鐳就分佢掉啥？該係毋係毋對人啊，係對人个感謝人多多啊！呀。自家愛感謝人啊。這个係毋係話，啊，像每隻人分過佢鐳就分佢掉啥？你愛大家看到東西。哎呀，𠊎這兩班叫對佢好，你了。你繼續啊，啊，𠊎有啥恁樣對佢還毋好啊？你這兩班對好，每隻月佢鐳分佢先，屬於對佢好啊。每隻月分佢鐳了，恁樣先來叫對佢好啊，也係香港阿姐。像昨晡日呢，昨晡日前日間，佢佮花姐相吵間，有隻人講，意思講，Tampalak你又好啦，有香港阿姐，你這個要愛你啦，叫大烏白哇，香港阿姐，佢分你100萬啊，佢講，佢每隻月佢鐳分你啊。佢還敢掉啥，𠊎都啥你聽下。𠊎都大家緊張啊，𠊎愛嘛，𠊎再愛笑愛笑，𠊎又想毋出啊。像人家分你个100千啊，朋友講毋會多啊，分你100千或者500千啦，自家永久愛記得這人啊。愛記得這人，哦，佢分過𠊎500千用啊，買啥買啥，自家永久都愛記得這人啊。了，毋好，佢喊你掉啥，𠊎都啥話你了，講香港阿姐，恁該食个鐳咯，恁該用个鐳咯。佢無喊𠊎做麼，恁該用个鐳，恁該食个鐳咯。佢無喊𠊎行這行該，就恁該食个鐳，恁該用个鐳，佢恁該分你咯。佢意思佢做善事係𠊎都啥喊佢啊。佢人𠊎倒轉來罵佢，𠊎掉若咩啊，該鬼喊你做啊，像今下你家家議題你買啥喊你做？啊，該你就倒轉來，𠊎都啥喊你做樣係。你講你日日喺度世界議無鐳啊，好提鐳啊，該買啥喊你做呐？愛問你啊議無呐？啊，你單儕喺度做乞食，你就愛倒轉來，𠊎你樣來掉个咩啊？啊，該鬼會幫你啊，你講个咩啊？啊，鬼看到你還驚哦。所以今下你會討論討毋到啦，該係因為你講過忒聽嘛。呀，你講忒聽个咩啊？愛喊佢喊佢做啊，喊佢行哇。佢講，該本日𠊎佢講該句話，哈，都袂笑死𠊎聽到啊。笑到𠊎笑𠊎毋曉講啊。佢講𠊎去醫院啦啊，佢講啊，該𠊎電腦病呢，講醫院係盡多病了，佢講啊，有麼个病，麼个病，講先電腦𠊎啊，佢講啊，你都啥？講幫大烏白啊，佢講，係𠊎醫院肚粒間，講佢醫院肚粒人發病啊。佢講，會先電腦病，正𠊎講，你有啥分𠊎一兩百千，等於講𠊎討工人無意思啊了。這樣𠊎先倒轉問佢啊，該等人醫院肚發病，喊你去粒，係𠊎有啥喊你去無啊？係你佮𠊎兜儕討論講，該人發到病你去粒佢，係𠊎兜儕喊你去，定係你單儕種去粒，佮𠊎兜儕討論。佢調轉來，佢啊，今下佢衝頭了，朋友家佢調轉來。𠊎都儕喊佢去live个意思啊。佢分家買，分家騙佢到底，佢愛來𠊎都儕，你係條件咩，資格咩，分人條無辦法啊。𠊎係傻傻啊，你真个愛罵就好笑，毋愛罵好笑。佢講咩个安排去嘛？啊，你biasa live咧，你live等去，像該本日有幾隻人，該醫院都睡到間。啊，佢講佢恁強哦，叫買哦，買，叫今日都無食飯，佢講啊。該本日有隻講佢本該番婆人嘛，佢講家己本个老闆人啊。佢來自落醫院係毋係個病啊，用毋知啊，tapi佢講落醫院無鐳咧，就朝晨到今晚食飯啊，無鐳用買飯食啊。佢live等來甲人頭啊。啊，該又講人家喊你醫院live啊。真正人家tolong你，你講恁樣，萬一真正無selamat咧。你都冤冤枉枉啊，去醫院live，佢講佢無食飯，萬一無食飯，佢講無鐳哇，無所謂鐳哇。啊，該方面醫院都睡等哈。佢講佢無所謂鐳哇，所謂鐳啊，你聽啊，無所謂鐳間。醫院都睡到間，佢講問該隻朋友，該愛tolong佢無，講佢來自骨頭病。講佢來自骨頭病間，醫院都睡等嘛。朋友儕愛tolong佢無，吼，兩班兩班吼，講到恁淒涼間。啊，今下佢差不多嘛，會還過好笑啊。佢講啊，𠊎 tolong你啦，佢講啊，𠊎 tolong你啦，𠊎 tolong你啦。該人醫院都睡到啊，佢講啊，係講會有麼病啊，會先頂到𠊎啊。對啊，係有麼病會先頂到佢，佢講啊，所以你有啥本事啊，講帶鐳啊。佢講還毋夠啊，毋夠佢頂到病，佢番婆頂毋到啊，佢會兩班啊，講你有啥會愛甲𠊎包無，佢講啊。你會記講這麼个朋友講啊，想問你，啊，又麼儕喊你去live个？你單儕甲人討鐳都討到冤冤枉枉，驚死無人分啊！像該隻阿細佬太講，該本日講愛吊血啊，愛吊血講，愛賣血个啊，講白血病哈。啊，該隻細佬太阿妹討有鐳啊，阿妹討有鐳啊，阿妹毋敢分啊。你毋識叫妹講過比啊？佢講講無這，你都有靠人嘛，都無到準講話，好似𠊎都少去到你个樣。啊，𠊎毋知你有啥好聽無，tapi𠊎聽到恁好笑，聽佢講个。老實講，喊佢去醫院live人發病樣啊。啊，biasa有人家去發病了，佢帶埋个番婆頂去live啊。啊，你為麼生事？你都無做工个人啊，你都無做無食个人，你打你人家發病麼笑？你識等，你等恁樣機會啊？呀，人家發病啊，你去醫院live佢吼，自家還有，會無有鐳吼，人家分你恁樣啊，你知啊？人家有分你來好彩，人家無分你，切阿姨都討啊。毋對，像人家分佢，佢阿姨都討啊，佢比較撇發病人，佢過多啊。你相信無啊？像第二個啊，你會分佢，分一發病人300，你分佢200啊。該到陣佢發病人該300愛減200啊，你了，或者減百五千樣，二十萬樣啊。你到啊陣，你想佢係咪？你分佢200咯，你分佢200，分阿當巴拉200，分該發病人300。啊，該佢到陣咧，佢發病人咧，就提二十一萬間啊，二十百五千啊。啊，你到陣你看佢湊350，該發病人湊百五千啊。係咪？啥個到佢那麼嘢，所以佢番婆頂啊，分時時去做那個呐。你愛講真實个話，朋友講，自家講毋得意思个啊。但是分你聽。這个發病人喊佢去，你講你有時做有百五千啊，當然無。為啥都愛啊？你啊，你分對𠊎講麼个啊？所以啥，你隻人了講話了，佢講个盡有道理啊。Tapi你有啥聽了有鹽有味个？佢講个有道理个，啊，你有聽了有鹽有味啊。實在佢講到尾全部無个啊。人講道理隻香來佮你講話呢。Tapi𠊎就有聽佢尾那朋友講。三下咧，佢罵𠊎講，佢也喊罵咧，欸，叫佢廟下龍啊，這幾歲人啊？幾歲人？佢當然會講啊，幾歲人啊？欸，啊，會有人犯錯人像个，係啊，別步愛到不幾百五百，佢講講，biasa佢罵，不是用係嘛？該別步到不幾百五百啊，該人啊，好个咩？啊，你知佢當然樣講無啦，𠊎解釋你聽啊，朋友家。該意思佢吂看夠啊，今日𠊎不教恁不你看啊，年時看啊，你了。佢年看，佢先拿了不來燒你的大吉你啊。哦，毋好別哦別啊，𠊎不教恁不你看啊，來啊來啊來啊看啊，其實年恁樣係嘛，你了。啊，所以佢會先答應𠊎不哦別。係啊，該意思𠊎不哦別，你看了意思啊，恁小你人恁樣啊。係啊，佢嘛該叫小你佢都毋知啊。像你恁樣人啊，現在不得幾百分你看啊，𠊎跟你講啊。像你恁樣癲癲雞雞人啊，你現在不得幾百分你看。呀，佢先知佢癲雞暗淡你呀。Biasa𠊎不幾百間，佢講啊，啊，會有像佢恁樣人不幾百分人看啊，別背，tapi佢無那種叫老婆不能分人看呀。佢也毋識講過叫老婆不能啊。係啊，啊，會有恁樣番邦人還大街大巷，屬於大街大巷啊。講佢還買殺過愛不能，不能親人，該是下邊是真多人呢。朋友家，人家講人牆啊，韓國的人會咯。你人牆啊，你了你佮人相處，人牆看你啊。人家講到目珠了看到你無心問責啊。佢前不多前拉拉个三間講啊，來哦來哦講啊，掉紙哦，佢前個前人對啦。Tapi佢毋識提起來講啊。Tapi𠊎廟下个不哦，別个都前日日提起來講緊啊。你有啥去用想就好啊，毋是想恁多咧，你先用想就好啊。所以你就愛知掠人買人一樣。佢都買金講，𠊎廟下兩不幾百不老百咧。佢先人看了，佢講講講，博𠊎翻，後照本佢看了，你了，biasa人家根本用很。啊，你緊講緊講緊，啊，你還來看下，啊，又不得了，佢又看。係啊，人家就啦，跌啦，了，年時看𠊎後背啦，年看都年看嘛，毋好緊講到無無這個係啊。簡單一講一句啊。因為當然等在啊，從張國比來等𠊎不老百，佢看你了，年時很了。空空間間个。該毋是講啊，朋友家啊，廟下用个幾百分分拍拍熱熱嘛。這番婆幾百打開，你要搞个就是條街哦，會跳海哦。哈？你看香港人歇香港，該皮膚歇到落該手粉哦，你知啊？因為做麼个，尤其是𠊎韓國上該手粉恁怕啊，因為自家無出去曬，像𠊎是毋識出去曬日頭，你知啊？啥，自家無曬日頭咩毋好，該骨頭會胖啊，你知啊？曬日頭也還好啊，你看日頭是屬於老人家講會打面啊，tapi無曬忒凶啊，你知啊？日頭是好啊，對自家身體啊，朋友家。像𠊎是無啊，毋識曬過日頭啊。𠊎恁少曬日頭啊，日頭也食飽了，骨頭就卒啊。日頭是好啊，像自家這曬忒多也無啊，你知啊？該日頭係好个東西㗎，你有啥無日頭毋好啊？恁像該陳雲輝佮爸爸相打，都有啥無來看𠊎，你去看爸爸，佮陳雲輝乜啊？該佢相打你無看呢，你做啥事無來，你有看𠊎是講biasa个呀，講故事啊𠊎啊，毋係罵人咯，講故事个朋友家。𠊎閒閒來佮你有啥講故事？哈？你聽𠊎講嘛，像這樣人啊，毋知感情人，比喻了，有人家分人𠊎鐳了，哎，分人𠊎鐳用了，比喻講笑了，自家連人都記得這人啊，佢講自家點點等佢講啊，點點啊，點朋友家，毋好佮佢相吵點點。佢等佢講，因為自家都係有用哦，佢鐳少，佢鐳自家佮佢吵埋，分人眾人笑自家硬，恁樣係，自家點點毋會等佢會講恁樣。啊，自家做人了會先有分人惜啊，大眾人會惜你，以後吼，人家罵你，你會應人吼，恁樣啊。對啦，咪，哇，一句來一句去啊，還講無到要錢，這樣个啊，老人家講自家鐳了忒多啊，用手分佢恁樣啊。呀，用自家鐳啊，用手啊，你也會時講下也無分佢樣啊。其實無恁多人呢，你每隻都愛出汗做來个，你啊，像阿花姐係盡辛苦做來，你分佢啊。所以𠊎乜講啊，阿花姐這分人罵，你花姐你毋使驚啊。𠊎老實佮你講，花姐，像佢該本日看𠊎佮阿花姐恁好，佢倒轉又講阿花姐分𠊎鐳話，麼人說佢都你聽下。所以𠊎一定毋會講這樣啊，朋友家留分阿花姐出來演啊。其實你當𠊎兜香港人，隻隻講鐳个咧。𠊎兜儕做朋友，係講朋友啊，毋好講搭我鐳啊，像你啊，啊，一儕就喊佢寄，一儕就改佢寄啊，一儕就降佢寄啊，啊，降佢寄賣自家名聲啊。像佢啊，該啊，台灣个丁志嘛，乜係降阿花姐寄鐳哈，寄分陳雲輝哈，該佢佮陳雲輝相吵，講𠊎多儕分你鐳，𠊎多儕分你鐳，該麼意思啊？問你，你多儕，你多儕，賣儕恁多分。啊，該來來去去都阿花姐分，到尾問你，你多儕分，你多儕分，你以為你曉講，你毋曉聽哈？係啊，所以這係𠊎話了。其實你都幾安靜啊，你了。其實你都其實真靜，𠊎都係真𠊎話。係啊，該香港人兩擺會𠊎過，該台灣人來問你，該叫好心啊，係啊。啊，台灣、香港人會𠊎過台灣人，𠊎聽到好笑哦。喊到𠊎生好心嘛，該鐳過容易尋嘛，你無𠊎啦，點知嘛？啊，像你咧，你也無鐳從，無鐳咧都愛扮代表，無鐳咧愛從佛老，無鐳咧愛賺自家錢，賺自家命。哎呀，講，今嘛佮陳雲輝相吵，你也算記得啊，𠊎多儕分你鐳，𠊎多儕分你鐳，意思佢都有份分了啦。Tapi佢寄鐳个單攤出來，全部都阿花姐寄个。Tapi佢嘛愛係𠊎多儕分你啊，𠊎多儕分你啊。𠊎多儕分你，意思𠊎有分，你有分，佢有分啊，叫𠊎多儕分啊。如果讓阿花姐分你，你鐳你讓罵佢，啊，該都阿花姐分啊。毋好搭𠊎多儕分啊，點知嘛？佢上到去台灣，還有錢錢哦，恁聽講話哦。啊，所以啊，陳雲輝那个相啊，打个面先用啊。講話毋好賣自家个名聲，該你會後尾就來分你嘛。啊，小麗人都有啊，小麗呢，小麗呢，屋下人啊。啊，你幫我幾百毛分人啊，這後來Tampalak，不，Tampalak講啊，當日500毛會痛哦，該真正有影个。連上Tampalak講看，啊？連上Tampalak，你連上講啊，對雞毛會痛啊，該真正對雞毛會痛啊，佢分你對个雞毛嘛。啊，Tampalak講你去，為啥講這台灣啊，這你了？啊，Tampalak講佢，你去為到屬於講這台灣个咋，這隻對幾百毛都會痛，該都真正有影个。你去為老實講，了，你去為佢毋係講𠊎有啥，佢講這台灣个，對你雞毛都會痛哦。係啊，當然講會對个雞毛會痛呢。當然會講對个雞毛會痛呢，因為到你毋係基本上啊，𠊎多儕分，𠊎多儕分間。啊，所以Tampalak講你去為啥講這台灣个都阿濟啊，你了。對个雞毛會痛啊，啊，你去為著，Tampalak講著，因為佢毋係講𠊎有啥，佢毋係講𠊎有啥，你了，佢講个台灣个對个雞毛會痛，該都講个台灣个，還無有啥个鳥聽，係啊。該台灣个也會分陳雲輝鐳啦，該出个鐳全部都阿花姐寄38條啊。Tapi佢佮陳雲輝相吵，佢又講，𠊎多儕分你鐳，𠊎多儕分你鐳，或者佢有份分咯。佢有份分該寄箱啊，或者該寄鐳个，你拿你攤開分人看。該阿花姐攤開全部都佢寄38條啊。Tapi佢嘛會嘛講，佢多儕分，佢多儕分咯。或者咧，你啊，Tampalak講對雞毛係講你啊，對你幾百毛都會痛咯，你分人鐳。啊，你Tampalak講你去為著形容个台灣个阿姐，你知啊？佢毋係講阿花姐，佢毋係講𠊎哦。佢有講佢毋係講𠊎哦。啊，你有啥有聽，問你先有聽啊了。佢講對雞毛會痛，但是毋係講𠊎哇。啊，其實講該本日啊，上帝本人啊，客家兩片鐳啊，講騙繳是个。哇，佢係上帝係啊，人濟曉，佢猛猛標上啊，爸爸係佢講佢老公啊。叫佢老公人騙鐳哇，老公啊，佢講啊，騙个，佢講啊，意思𠊎兜儕恁啊，分人騙鐳啊，老公，佢講啊。𠊎心肝肚想，你無鐳好分人騙，你都愛騙人咯，還老公，你講啊老公啊，因為你騙到人，人家恁強騙啊，你乜老公哦。騙人頭騙啊，佢騙毋到啊。啊，佢乜老公啊，係啊，這像你去做賊樣啊，你去做賊啊，比如今下你家己去做賊啊，人家偷到佢偷毋到，欸，你恁強恁樣啊，這真个恁樣啊。自家都係賊，你了，自家去偷人个東西，tapi佢偷毋到，別人偷到樣啊，欸，佢乜講你恁強樣啊，𠊎偷毋到，你乜偷到，你恁強恁樣啊。分明哦，朋友，今日𠊎叫，𠊎意思啊，講分你聽啊。一隻人啊，會老公人家，欸，騙人个鐳啊，老公人家，該佢才恁樣人啊，佢先去老公人，因為佢騙人个鐳毋到啊，了，人家曉騙到啊，啊，佢老公佢啊，著啊。對啊，對啊。啊，所以阿花姐佢乜係啊，成日食飽都喊問阿花姐會寄鐳無講，花姐，你會寄鐳無？花姐，花姐，你會寄鐳無？阿花姐講𠊎毋會寄哦，下你有啥寄，有啥去寄哦，無睬𠊎个。阿花姐恁樣甲佢講，過來佢出那落啊，阿花姐啊。毋，最近都阿花姐啊，帶毋到个鐳啊，𠊎甲你做朋友乜買。係啊，第一你香港，第一你香港，係啊，第一你香港間，啊，第二啊，𠊎台灣啊。𠊎喊你寄鐳，你講你毋會寄啊，下日呢，你阿花姐恁樣講，也叫你下日呢，你有啥寄鐳也毋好愁𠊎啊。阿花姐講話當真好聽啊，一本正經。你到啥寄鐳毋好愁𠊎，阿會會做啥啦，那朋友講。這意思你下日寄鐳，意思你會寄分淡白辣鐳，會寄分陳雲輝鐳，你無愁𠊎啊，你單儕去寄啊。為啥啦？你當愛想問了啥？啊？該台灣个咧，台灣个講佢愁阿花姐去寄鐳，佢愁阿花姐寄鐳，佢往擺咧啊，淡白辣寄鐳，佢又愁，佢又愁啊，愁阿花姐寄啊，叫花姐你愛寄鐳無？淡白辣新民生哦，對啦，阿花姐分你愁到了，朋友講，第一，啊，淡白辣，啊，阿花姐寄食啊，淡白辣。係啊，第二分你愁到，愛毋愛都愛寄，看寄幾多啫，係無啦？這看寄幾多，你只要寄一條，也係佢心；寄兩條，也係佢心。寄多寄少都阿花姐个心。但係寄鐳無人愁人寄鐳，朋友，你愛愁人食東西，行街買東西都有。佢愁人寄鐳分人啊，恁少啊。因為這話也毋係大人講个話，你了，也係毋係細人講个話，大人講个話了。麼个話好講，麼个話毋好講啊，人家曉聽啊。阿花姐也毋係講毋曉聽，阿花姐係人，係心軟啊。分你愁到人家別儕講也樹有皮，人有面啊了。佢分你愁到了，大家相熟啊，分你愁到了，像毋會佢恁無意思啊了。著不著佢都愛寄啊。係講你毋會愁佢啦，佢分分鐘佢毋會寄啊。啊，該時分你愁到了啊。過來了，佢乜去寄咯，寄到一條，毋知寄一條，寄條半咯，毋記得了。毋知寄一條係條半，𠊎聽阿花姐講个，毋記得了。啊？佢毋知寄一條，寄條半，過來阿花姐罵佢啊。阿花姐講，意思佢，每人寄鐳个都係佢，意思佢喊个啦，佢愁个啊，佢喊佢愁，tapi佢無寄。了，像該春聯不樣，佢喊阿花姐寄，tapi佢無寄个了。阿花姐恁講為啥啊？係無啦，每人都係佢喊佢个意思啊。過來又叫人到春聯會家己討，佢講啊。春聯會都係因為佢介紹分佢識个嘛。過來春聯會个人，到去到轉家己討來，阿花姐討呀。過來有日了，佢都問阿花姐愛寄鐳無啊？又係問愛寄鐳無啊？啊，都毋知問佢寄分哪儕啦，該行啊都毋知啦。啊，阿花姐講毋愛咯，佢講。欸，𠊎寄分陳雲輝，你分陳雲輝嘛，毋愛咯，佢講。阿花姐恁樣講，講毋愛哦。叫𠊎分該陳雲輝，你分該陳雲輝嘛，𠊎毋愛咯，佢講。阿花姐恁樣恁个。啊，佢聽到講毋愛，阿花姐講，哦，叫你有啥下輪寄鐳了，無愁𠊎了啊。你愛寄你寄哦，無愁𠊎哦，樣啊，還無愁佢啊。啊，佢langsung那block佢啊。啊，朋友，該自家敢講哦，大人朋友。做麼阿花姐講毋愛寄鐳，你會哪block佢啊？其實無得罪你麼个話。你block佢，或者你騙毋到佢鐳，你都毋會同佢做朋友。或者你同阿花姐做朋友，你識同佢鐳做朋友，該就算啊。所以𠊎講你基本上𠊎講公平話啊。Tapi𠊎樣講哈，該13點講，13點就講阿花姐分𠊎鐳啊。跟前八嘿，𠊎你啥到𠊎都啥做，講這樣不愛撿人个鐳咩？啊？你無真真實實啊，講話啊！你啊，毋好電視機啊，毋好一下講就講鐳啊。像你這話，麼人都講愛分鐳。啊，結實結實，你又講話，我愛佢老婆教佢講啊。你別生嘛，𠊎係佢老婆教佢講話啊。Tapi講係你愛啥愛罵人呢，就愛分佢鐳啊。真係講，你那個意思哦，講你愛啥喊你罵人呢，愛分佢鐳。啊，聽到都好笑。自家愛記得啊，人家本來自家都用著，愛記得別人好啊，分多少都好，自家記得。像阿花這樣分佢鐳，叫分大烏白大雞掰，你聽下。愛分幾多先阿花姐好咧？佢意思愛每隻月阿花姐寄三五條分佢啊，佢就講阿花姐好。啊，念你知，念你哪用个尿水來洗去啊？啊，念你啊，你拿个尿水來洗，無拿水啊？洗念你拿尿水來洗，你番婆屙尿，你用那，你番婆尿來洗面啊？哎呀，佢意思阿花姐佢講到了，愛每隻月分佢啊，啊，佢先啊叫我，哎，啊，香港阿姐有幫持佢啊，你知啊？啊，每隻月啊，叫你分佢，佢叫幫持佢啊。係講你講仰叫，毋叫分佢生得仰形了，加上你自己講分佢無分了意思咯。像係啊，你講無分佢鐳仰形啦，你無分到佢啦，哎，冤枉啊！有人家講了，哎，慘過了，有欠過佢，毋知麼个樣啊。你笑好笑哦，朋友講，就比如今日你講啊，淡薄仔，𠊎分你鐳，你無分佢了，哎，你死咯。你肯定死啦。這意思你講到分佢了，就愛分啊，毋可以毋愛分啊，毋愛分佢就殺你了啊。啊，就算你無看佢講啊，昨晡日來其實佢來佢講啊，佢講佢了，意思講毋會生你啊，你講愛分𠊎，你無寄來分𠊎啊，佢都就講到真啊。𠊎毋會生你，佢講啊，哇，佢講也毋好似恁應該會分樣啊，無分毋得樣啊。𠊎吊死你妹啊，打啦你妹分人吊啊。哈？你講分佢，你無分，該佢會罵忒咯，會咒你咒死个你啊！啊，會恁發氣你咯。世界上有恁樣个咯，啊，有，這个較淡薄啦哇。你講分佢咧，你從佢該本日罵个沒有？欸，罵个沒有？罵个沒有，孫五六阿姐哈，啊，孫五六阿姐講，佢講愛寄買分佢吼，愛寄分佢哈，無分佢講，啊，就罵个孫五六阿姐哇。你妹子講分佢就愛分啊，講家己買水無買又罵哇。毋係幾擺人家同你搞笑，毋得了咩？該人家有分你無分你，你就恁巧了，就無該老公子識了，你無本事買啊？係啊，該孫五六阿姐，你有啥記得啊？講佢佮該親人會相吵，佢咪罵該孫五六阿姐，孫五六阿姐係家己有親个人了。欸，恁像毋知買凊彩該同鄉个啊。該孫五六阿姐，家己討个阿蘭嘛。佢講，講等下你了，講𠊎寄公子分你，佢講。該孫五六阿姐啊，講下你𠊎寄公子分你。Tapi該阿蘭嘛討咧，都無寄啊，佢該本日手抄抄出來个。啊，佢講，你講寄公子分𠊎啊？啊，幾多年了，你公子寄曉會係，佢講啊。啊，得人無，你當家啦，哈。該人分你都分你啊，毋會分你還拿提來講啊。啊，真正个得人驚，人啊。啊，生氣，𠊎毋識看到有恁樣人啊，朋友講，毋知係毋係𠊎去大地方咯呀。𠊎毋識看到有恁樣人，𠊎第一輪看呢。你人真正个毋知小禮个面皮公个。啊？該人講分佢就愛分啊，無分就吊煞人啊，家己買飯都係啊。你講家己買無，家己買了，佢會緊對你啊，你幾時買愛買無，幾時買愛買無恁樣啊。該毋係別人个買啦。該人逐日買講，逐日買佢會嘛，佢真會了，佢會，佢知了。佢有時間逐日買，你緊來老師愛買就別人會買啊。係啊，該又講你毋對哇，又講佢對哇。啊，你對乜幾擺，你日頭咧，你無鐳也會咁人會賴你呢。你做事个，你這白菜了就會用人賴你啊。該人也無个出來，就會來人人。𠊎同你有啥講啊？佢責任了，佢係講佢會，那這樣个，人家講阿姊阿祖啊，會來罵你，來你了，該佢係白賊个人啊，笨蛋都係啊。朋友講係講佢無白賊啊，佢，你家己講个，會讓對才講佢毋記得啊。像𠊎兜三樣，你个愛講个，會讓𠊎毋記得了，朋友，今日講啥毋記得。Tapi佢還記起，起碼幾十年个東西還記起啊。你看你講你無做過个啊。其實問到𠊎兜三個，其實也袂使朋友啊，你啊朋友講，毋相毋識，像你阿花姐，𠊎兜該時甲你是毋相識啊。本你們這自家愛好好感謝了啊。記得，記得以後永久啊，死了，死了，哪可能還來感謝你人啊？你也去多弄講𠊎，自家做人先好啊，你本人啊。Tapi呢，毋係啊，你今日分佢都講，你學校都無分你食掉，你咩啊？有selamat無？𠊎問你啥？你咩你係人樣係狗樣？𠊎問你啊，你會恁無人性你知啊？啊，你都會恁無人性，自家人生啊，恁無人性啊！啊，人家本來人類咧，自家永久愛記得這人啊，多少都好啊，了，因為𠊎毋識你，你毋識𠊎啊。你愛分，你愛記得你樣嘢啦，𠊎毋識你，你毋識𠊎啊。𠊎分你鐳啦，毋係講分廣告條啦，分幾百千啦，你都永久記得這人啊，因為佢曾經分過𠊎鐳實用啊。做自家做人先有人生啊。今日毋係話你今日分你鐳又好講你阿姐阿姐話，你掃咗後日呢，你無分佢啊，或者下隻月無分佢啦，佢今日跌，你頭無分啦，佢就掉你咩啊？該係豬狗哦，豬狗都毋會樣啊，跟你講。豬狗都毋會樣啊，豬狗佢還愛，豬狗還真有人性啊。佢看你將佢慢慢來咯，慢慢來咯，佢每片來咯。啊，像你又食落去啊，像該本日有隻阿姐香港轉來了，香港轉世，講到是，毋知係咪無分佢鐳到啊了，湊佢食飯就毋會去哇。佢兼買个愛分佢鐳啊。念佢食飯了啊，佢毋愛，佢愛去買，愛分佢鐳啊，佢愛鐳啊，佢毋愛食飯啊。𠊎袂想你時間了。你分佢，分錢佢食飯，佢毋愛，佢愛鐳啊。該又講人家講幾擺。你做个東西分人驚，你知啊？該人發病叫，佢講𠊎出，其實你本來𠊎直接辦得行腳錢，係啊，叫𠊎會分人家切到病，佢人就是先到病了，啊，麼个病都有啊，切到啥也會無醫了啊。最先，最先定講𠊎，佢講，佢講話个真好聽，tapi該買衫你做啊。𠊎攏係想話，你當時有个病去醫院啊，共人討論啊。你當時有个病去醫院共人討論，你無去醫院買，無，都無人知你按啥人。腹肚嘛愛病吼。你當時就討啊，但又講佢愛賣血了，你隻細路太辛苦了，愛賣血了，啊，今基本日無食，無食飯了，有啥，愛多弄佢無，啊，佢朝晨就今無食飯了。該你本來佢來啊，佢又講紅妹啊，講該𠊎會去醫院度了啊，係啊，先定到病，該係𠊎去講啊。𠊎講來講去，𠊎毋曉講啊，聽你講。𠊎上下𠊎聽佢講，買雞嫲皮很氣啊。啊，雞嫲皮氣，你聽係雞嫲皮啊？啊，佢無𠊎兜儕了，結子五時抽啊，一支講抽啊，朋友講。像該13點了，無自家兜儕分佢鐳樣啊了。像今日做白佢去鐳，有啥一仙都無分。你用這番好錢，𠊎去後背盡跳門背度啊。也無好食啊，太跳了哇。也太硬跳了，老人家骨神經樣啊。嗰陣時，毋知𠊎廟下龍骨3斤个人，骨0斤个人，骨0斤哦嘿。佢biasa講啊，骨0斤个，係講有啥體力毋會分呢，你看佢骨0斤，𠊎骨0斤啊。該最後个答案哦。啥佢講話，人摎自家細樣个，世間路希望世，前間路行啊。自家講話滿世界啊，你這都大眾人分你食用啊，冤枉啊。還講用話哦，講話還惡騎騎咧，𠊎看佢生下惡騎騎。𠊎身邊就想你會笑你無，該眾人看你是看你，看你樣看你了。看你樣看，看你牙樣啊，跟你講啊，看你電視啊。哎呀，有人講你真了，𠊎也愛徛腳啊。有麼儕講你13點真真个人呢，𠊎摎佢徛腳啊。該十隻九隻講你電視暗淡啊，你還無你敢毋對？尤其是該老婆啊，該老公又講，欲該番婆後邊教佢講啊，該還過電視比該老公一樣，真都變牙了，不能講你啊。你知知自家老公牙話，牙出牙出啊哈，你還教佢講牙話，你係牙無？佢見到佢老公毋曉講啊，佢帶佢講啊，你啊，別儕佢老公講話根本就毋曉講。佢講，你愛殺愛殺人無？愛罵人無？講啊，五條十條啊，係啊。五條十條喊佢罵人啊！你講話就你老婆教你講，你又講罵人，愛分你五條十條，買三萬啊！講話要拗鼻，結舌啊，你了。你講話毋曉，毋曉講啊！佢大妹了，佢大妹了，點點了，佢大妹，如果比佢講，佢大妹講話強了，都會知自家老婆，自家孫女啊，你啊。因為自家老公哦，佢自家老婆，𠊎想佢細妹會自家啊。佢細妹也都自家，佢淡白啦，恁樣啊。佢目珠都像佢老，佢淡白啦，佢鼻公都像佢淡白啦。當晚𠊎會樣講，你這儕慢慢去，暗中看佢相，佢像佢个，像佢个，所以佢講話都像佢个。佢兩款都係隻像爺，隻像哀个，這朋友家，可能佢大妹會像佢姆。佢大妹就像佢姆，佢細妹就像佢爸，同埋講話了。佢細妹無恁，無恁毋中啊，無恁，咪老闆講吼，無恁真啊，你了無恁聽講話啊，個比較，佢姐了，佢細妹無恁真啊，無像佢姐講話恁，老人家講恁動心啊，了恁動事啊，你了恁明白啊，佢大妹就過聽講話了，過老實，過恬。Tapi吂好講啦，還細啦吼，正該7歲8歲吼，朋友家吼，就吂好講啦，吂好恁樣講啦。Tapi香港个人了7、8歲成真咯。香港个人了7、8歲成強成真啊，你了。香港个細婆成真啊，係7、8歲就成真咯，係講較強个啊。你印尼講嘛，平達呀？該平達个了7、8歲成真咯，成強咯。像𠊎姑个妹仔成真嘛成強，𠊎姑个妹。哈？𠊎姑个妹啊，𠊎甲娘儕講，𠊎姑个妹啊，𠊎姑个妹，即𠊎老公个姊妹咧，盡強啊！佢去外國讀書，去澳洲讀書啦，讀到尾後，到尾後接生啊了，讀到人家養細貨了，係接生啊。佢若个人工啊，7萬零8萬啊，一隻月啊，一日你分200條啊，100過條啊，一隻月啊。佢澳洲讀書，該鐳用忒都毋知幾百條啊！你印尼鐳毋知幾M啊！讀4年啊，用忒幾百條啊，幾百萬香港个鐳啊！所以今下佢賺到，賺个鐳都，都毋知幾百M啊，你印尼鐳啊！啊！佢賺个鐳幾百M哦！細貨讀書，愛恁樣了，係講讀毋到，才會去外國讀，你了浸下鹹水啊！浸下鹹水好無？𠊎佮你講啦，𠊎細倈間，𠊎細倈了，佢講去啊，會讀書，家己愛錢了，原本佢爸媽都會死啊。𠊎細倈講，家己愛錢，愛去出面外國讀書了，分佢爸媽會死，分𠊎老公啊。啊，佢去个國家毋好啊，該个國家讀書啊。Tapi佢婆，佢意思，老闆講吼，佢買佢屋下个親戚啊，又加買哦，又加買哦，又加恁樣啊，又加買吼，過去叫我買吼。這意思啊，該就規矩个，你了佢去讀書了過好啊，你了又加買佢婆啊，佢婆啊，同埋佢買佢屋下人啊了，又該度買，該度吃个啊，該規矩个又隻，又隻，老闆講吼。過好啦，比自家兜儕了，無，嘛，樣樣去啊，都要毋識人啊樣啊。佢婆間个地吃，而佢个儕毋識吃。係講佢若佢婆个地址過了，過容易啊，你了。Tapi𠊎老公佢毋免啊。𠊎老公毋免買，佢驚買，意思恁遠啊，看毋到啊，了驚啊。驚啊，驚有買意外啊樣啊。去外國讀書時，買有佢一個人啊，你知啊，自家係恁難看到佢啊。該佢讀讀下了，佢毋會轉路，佢穩定忒路。𠊎有幾隻朋友咧，佢就係話，佢外國讀書讀讀下咧，佢妹轉到佢變到外國人了，佢穩實還穩實交老婆咯。啥兩三年先轉轉看見咩？你看𠊎剁蝦米炒菜啊！你看𠊎剁个蝦米來炒菜啊！其實你毋會去看該買爸爸，爸爸咧，我對啊，全面對啊。𠊎係搞笑啊，搞笑，搞笑。𠊎來接電話，哦，還𠊎來接電話，哦，還又愛去買電話，又愛萬過萬个買去。又愛萬過萬个買電話，𠊎大倈電話，哦，今日打風，響，買啊，又無開門啊，買電話哦。啊。該意思咧，你愛發分佢咧，愛每隻月分佢啊，你知啊？每隻月寄鐳分佢啊。啊，該都係你个香港阿姐啊，該面皮分个啊，毋知笑你啊。佢biasa講喊你兜人買水，買飯，買麼飯，人招人講，係啊。你啥都知道啥啊，人做善事啊。啊，你來香港、台灣阿姐啊，人做善事啊。叫𠊎招你買飯都很難哦，佢講嘛。啊，你啥都愛啥做善事，善事家來買。啊，所以啊，招水就佮你買，招飯佮你買，招飯佮你買，樣啊。該你一到一到就專門來香港、台灣个阿姐，佮你買个飯哦。叫𠊎講佮你食，𠊎講佮你食，佮你討，佢講啊。𠊎招你買个飯个水呀，都很難哦，佢講啊。我一喊一啊，你人來講，我也無法講你啊。啊，佢講，毋會講佮你食，你討，佢講啊。𠊎招你買个飯，買个飯都很難哦，佢講啊。啊，其實問你講啊，𠊎都啥咩，還無恁樣做善事啊？恁樣做善事家樣啊，意思你也招𠊎出來佮你買樣啊？無啦，佢恁樣運咧，你係有運啊，你个朋友講，佢跟人恁樣講，叫你都好啦，有香港阿姐、台灣阿姐个意思啊，你講佢啊，你又好啦，有台灣、香港阿姐樣意思啊。啊，佢出來哪裡話，恁該啊，啊，香港阿姐叫下你，你無樣講啊，香港阿姐恁該食个鐳啊，佢講啊，恁該食个鐳啊，佢講啊。無有，𠊎毋會講家己討家己食，佢講啊。𠊎招佢買个飯，買个飯啊，還都很難哦，佢講啊。還無人來應啊，還不按點點，佢講啊。哎呀，你老恁生氣啊？這飯這水先買香港、台灣阿姐你了。啊，台灣阿姐係少啦，少聽到講有家己買啦，多數都香港个啊。啊，阿小林聽，啊，都有家己買過。你飯你水都買會招香港、台灣人啊，想問你啊。啊？有恁樣呢？佢毋曉聽人个風啊，你了朋友講，你人啊，真好笑啊。佢毋曉聽人个風，了，管叫聽人个風啊，𠊎講，誰𠊎講佢，基本𠊎就係得罪人啊。像佢了愛聽人个風啊，你了像佢樣人了，佢挑佢會佮人吵，你了，你識叫佮人吵啊？你毋會家己買煙會該煙你啊，敢會佮人吵啊？像佢那了，佢佮招人買水買飯，你毋會家己買啊，煙會掉晒你啊，敢會佮人吵啊？假使佮人吵了，佮你講，你毋會買都毋會買哇，你招佢毋會買都毋會買哇。無啦，當然你會愛還啊。無香港阿姐、台灣阿姐，恁該食个鐳咯。𠊎招飯招水啊，佢都無，還不按點點，毋會佮𠊎買，意思毋會講愛佮𠊎買，毋會佮𠊎買，還點點佢講。還講喊佢寄到你分你用，啊，家己食鐳，家己討鐳佢講，恁該哦，𠊎招水還不按點點嘛，佢講。是啊，佢講了，麼个老人家講佢恁有个道理个，你了，佢意思恁有道理个，樣嘛。事實佢係毋知佢無禮貌，你了，啊，你人講無禮貌，你聽你講嘛，無規無矩哈，啊，該係叫無規矩啊，佢係毋知哇。佢尾還會引𠊎兜三妹，家己買个飯个水哇。佢係毋知佢無規矩个，你了。佢係毋知佢無規無矩哇。甘願買甘願坐，無家己買到，無家己買到个，還會吊殺人，無結人了啊！𠊎有一朋友呢，無家己買个，佢biasa佢个辦啊，佢歡喜分佢看个，tapi𠊎朋友點點無家己買个，你知哦，佢無結佢話，就像个台灣樣話，喊阿花姐，寄鐳阿花姐，毋會寄佢langsung block係阿花姐啊，意思係樣話，佢呢就裝个朋友買水買粄話，過來，毋係，毋係，買飯，買粄，佢招𠊎朋友買飯，買粄。過來𠊎朋友佢biasa招了每隻禮拜或者幾日幾日，佢有寄个飯个水个粄分佢間。𠊎朋友就點點無應佢了，無講家己買，也無講毋會家己買，樣點點無睬佢了。啊，佢無多久佢來無結佢。啊，佢無結轉了哈，啊，佢那邊來講，就敢無樣無隻人來，就來剝剝手佢，佢講啊。啊，你也毋知把人家，每個人買東西會剝人个嘛。啊。意思愛一定來幫襯你樣个，幫襯你，你講，你翻譯，你客家話來講。啊，幫襯啊，你人講幫襯，你意思講咯，你喊𠊎買，𠊎就愛共你買，無買你愛剝啊，𠊎樣个。啊，你毋剝了，剝了你無生，你剝人就愛生。你麼意思啦？你剝人啊，你啥做你啦，人家看把你按摩呀。隻隻看你買你電機啊，買你電機啊，係電機啊。啊，這樣𠊎就說分你聽啊，幾多儕看你啦，這看你電機哇。你剝還過好啊。呀，該個阿姐講啊，你剝佢仲好啊，仲強啊，佢拍手啊。你毋會剝佢還難啊，像你點洗个名啊。啊，你每隻禮拜寄水寄飯分佢洗个名啊，你剝佢仲好啊，佢還求神拜佛佢愛講啊。佢想到你佢剝人，人家會痛啊，跟人講感謝你聽嘛剝佢啊。佢講佢剝你啦，像佢佢啊，你啊，這剝佢樣下就驚得罪佢啊。這像該自產啊，這剝佢佢乜係罵哈。啊，該個啊，這毋會剝佢个原因啦，係驚得罪佢啊，了，佢會罵人啊，像人家無結佢，佢會快樂罵人嘛。啊，該叫𠊎乜同你買，你對無結𠊎，又叫𠊎，𠊎共你討論又兩班，該alasan會多个你了。啊，比如𠊎朋友該毋會剝佢，毋會剝佢間，就等佢剝啊。啊，萬一佢剝下佢了，𠊎朋友會現時拍手啊，叫好，佢講，會剝下佢講。過來了，佢溫殺了就尋罵啊，叫該無人無隻人，在那剝剝手佢講。生氣啊！啊，了𠊎就講老實个話分你聽，你無你道理，你剝人啊，你親人家親後悔分你剝下啦，你愛等啊！該人隻隻人个電話，隻隻看到你啊，看到你幾百年啊，共你講啊。你剝下來，共你做朋友了，你剝下佢間，佢無共你做朋友，佢乜看到你啊，反正啊。你人生反正啊，毋知个人啊，共你講。像今晡日，今朝時𠊎會樣說你了，說共你講啊，喊你愛學真了，自家下恁啊。自家愛學真啊，了人了，毋係一隻阿公看你啊。像𠊎，𠊎電話都四五隻看到你啊。係啊，你兩班包都看到你啊。該毋會難做，該阿公朋友，該你愛做，毋愛做一下，做都做看到你啦。尤其是𠊎來做阿公袂強啊。兩隻手指个搞定無。𠊎來之前聽做阿公一下都要做好。Tapi𠊎毋曉，我老實講啊。𠊎來之biasa轉來𠊎共𠊎做啊。𠊎一隻HP可以有10個隻阿公啊。一隻HP一張卡啊，10個隻阿公啊。啊，你就解釋分你聽了。哎呀，這人啊，佢剝人啊，佢愛洗了啊，叫佢無樣無隻人來剝剝下去啊。啊，兩班叫無樣無隻，意思無幫你啊，樣个，無共你買水買飯。該阿花姐罵你吼，你又講阿花姐，甘願買，啊，甘願買，甘願寄，無來人。啊，你又毋會分人講，tapi你做生事又做毋對啊。係，你毋會分人講，自家先做好來嘛。毋好緊去喊人家共你買了買家，自家點點啊，問過一輪兩輪了，人家毋會睬你啦，啊，該係代表毋會共你買嘛。哎呀，你問了幾十輪啊，人家都無睬你，你哪會剝下人啊？你會閼無啊，你？啊？既然講你來講，你無樣無隻人啊，兩班叫無樣無隻，你就親像樣哦，樣啊。啊，該人家啊，你香港啊，該銀包个水果啊，你該鐳啊，你都多過你身家。你有樣有隻人，定係𠊎兜儕有樣有隻人啊，共你講。也毋係講看衰你啊，朋友家自家講个意思啊。𠊎銀包啊，該角落頭个鐳啊，你都多過你屋下个身家。啊，係麼儕有影有跡，係儕無影無跡个人。佢無人會講人家無影無跡了，佢講啊。𠊎有儕請看你會笑啊，當然咯，人家講麼个笑劇啊，你聽啊，你人講笑劇啊，笑劇啊，這人家講麼个吼，這毋係講笑劇，這叫麼个吼？到底叫麼个吼？有種話，叫麼个吼？到底叫麼个哦？毋記得了。啊，講个棉花有紅色、白色、青色、黃色，啊，該兜叫麼个？𠊎毋記得了。啊，這當然係講話小丑係小丑啊。𠊎香港人講你落个小丑樣啊，你知啊？啊，小丑你知笑柄啊，你人講啊，往擺𠊎家娘講笑柄。啊，山潮人呢，山潮人講麼个了？山潮人呢都講係麼个哦？小丑。係講𠊎家娘老古董人呢講笑柄啊，你係一隻笑柄啊，你知啊？講人家無影無跡个人啊。𠊎兜儕个銀包个角落頭个鐳啊，這都多過你身家。你無影無跡个人，定係𠊎無影無跡个人啊？大真真。所以自家講話毋好淨講，分人笑人啊，係仰啊？呀，你兩包菸啊，這兩包菸你都會話攏order人，你看真人。啊，你食兩包菸，你都會話攏order，你看真人。啊，你有講無？啊，講了無影無跡个人啊。你知啊，佢講个講無影無跡个人啊。該意思無家己買水啊。無家己買个水啊，佢想打錢無人睬佢啊，啊，佢都無影無跡个人啊。同埋咧，愛講佢分閨蜜咧，還吂講，吂有講到佢分閨蜜啊，喂。𠊎講來講去，該分閨蜜咧，還吂有講到啊。講佢帶个四老姐啊，該少佐先講啊，或者該下晝先講啊。佢帶个四老姐啊，還吂有同佢講啊。會好笑个啊！佢今日就日嘛，佢單儕咧分貴州啊。佢單儕帶个四老姐呢，你有儕記得啊，講橋頭伯公，橋尾伯公个，佢講帶个四老姐問了，你有儕愛分佢五條無啊？佢講佢去問背同毋知乜賣咧。佢帶个四老姐，該先分閨蜜佢話，佢做得忒多貴个東西，成日拉人來上天門堂燒，啊，也無，該，麼个心態哦，就人間。啊，今日佢分該閨蜜，也屬於佢分匱乏个啊，佢做得忒多壞个東西啊，佢分該匱乏个你了。佢單儕拿該四老姐个錢頭拿落去啊。啊，為人家做恁樣東西，𠊎講問了啥？啊，為人家做恁樣東西啊？啊，該四老姐啊，錢頭拿該15格裡咧，你了朋友講，該完全衰到頂忒啊，像唱歌分𠊎廟下龍那斷骨落去啊！啊，佢分𠊎用斷骨落都無香啊！呀，朋友講，佢分𠊎用斷骨落，佢都無咁香啊，佢帶該四老姐先香啊，佮你講啊，還無該四三日子吂到啊，佢吂知死啊！呀，該四三日子佢吂到，佢吂知死啊，佮你講啊。像你這个話，啊，你看佢滅人間，啊，倒轉單儕滅真儕。佢別儕滅人間，啊，吂知倒轉來，佢單儕咧，拿該四老姐帶佢頭那過落去。啊，所以咧，啊，人咧，先做好心嘛了。也係應該講好心有好報了，啊，這先永遠个樣。啊，𠊎毋係𠊎救佢單儕救單儕，毋係𠊎救佢間。係啊，毋係𠊎救佢間，啊，佢單儕拿該四老姐砍佢頭那落去啊，乜單儕救單儕啊。佢自家救自家，你這單儕救單儕。所以人就愛做到對个，朋友家。你有啥事像𠊎哦，做到對个啊，自家毋使救佢啊，佢單儕會救單儕。啊，會有世界上，啊，會有人拿該四老姐砍自家頭那去啊，這句話。啊，baru pertama啊，啊，第一隻啊。有聽到啊？這隻朋友講啊，今日無拜拜了。𠊎共你搞笑了。所以佢biasa咒人講，佢biasa咒𠊎講，啊，今日佢單儕咒單儕啦，今日該時落隻欠个頭那個咪單儕咒單儕。所以人家講好心有好報了，好心有好報，惡人有惡報了，該時辰吂到啊，今日該時辰到了啊，該時辰到了，佢單儕咒單儕啊，你看係啊？係啊。啊，你可能有人家那個時落隻欠自家頭那個無，係咪生啊？識佢啊？係啊，識佢啊，佢自家啊。你有啥可能會生氣？我講，該時辰衰个，你也朋友講，該時落隻樣欠个頭那個，該時辰衰个你啊，還有好衰啊！哎，你講，還有好佢衰啊？因為你單儕咧，自家單儕咧，那個時落隻來欠个頭那個東西啊，還有好你衰啊！𠊎問你，呀。自家搣自家，自家搣佢還無恁好啊！你這朋友講自家搣佢還無恁好啊！自家搣佢啊，自家還擔無罪啊！佢單儕搣單儕咧，無人擔罪啊，係無啦？老人家講，該時路到了啊，該時日到了啊！啊，這樣來共你講，該時日到了啊，你聽識啦？該時辰到了，時日到了啊！有聽到無？朋友，𠊎講話。其實𠊎講啊，恁多𠊎今日哦，𠊎食藥啊，真燒哦，𠊎愛慢啲哦嘿。𠊎食藥哦，朋友講，佢做東西自家慢慢看到，先用慢慢來講佢哦。慢慢來講佢，看佢會知道你無，講出去分人聽，啊，看佢會知道你無，自家做這樣子。哎，自家講到這，朋友，拜拜了，食糜糜，拜拜，食糜糜，𠊎食了，恁燒哦。